ও চাচা, আপনে তো আমারে বেজান ফোন দিরা। আসলে জি, জি। এমন ব্যস্ততার মাঝে দিন কাটের, বুঝছইন নি, ওই যে সামনে তো ইলেকশন। জি। অখন তো এলাকার মানষে এমন বেরিয়া ধরছে যে আমি ইলেকশনো খাড়াইতাম। আচ্ছা। তো আমিও চিন্তা ভাবনা কররাম, এখনো অবশ্য ডিসিশন নিছি না। আচ্ছা। তো ওটা লইয়া আর কি দৌড়াদৌড়ি, সময় পাইরাম না। আচ্ছা, কইন চাইন চাচা, কিতা ব্যাপার, আমারে কেনে খুঁজরা আপনে? আমি আর কিতা কইতাম ভাতিজা, এখন তো যে কোনো একটা ডিসিশন নিলে আপনারে কিছু না কইয়া তো করাটা ঠিক অয় না। না, ইখান আমি জানি, ইখান জানি। হয়, এর কারণে কইয়ার যে আপনার চাচিয়ে খুব সাতাইরা আমারে বাসাত। আচ্ছা। এখন আমি চাইছিলাম বিয়া এখান করতাম। এখন ইলা তো আপনারে আনা অইয়া তো কিছু করা ঠিক অয় না। আল্লাহ, আল্লাহ, চাচা, ই কিতা কইলা আপনে? অখন আপনার আরোকটা বিয়া করার সময় নি কইন চাইন? আপনে কয়দিন আগে দিছইন ফুড়িরে বিয়া, কয়দিন বাদে দিবা ফুয়ারে বিয়া, আর অখন যুদি আপনে বিয়া করইন, তাইলে অবস্থাটা কিতা অইবো আপনে বুঝইন চাইন? অবস্থা যেতাউ অইবো, আপনার চাচিরে শিক্ষা দিতে অইলে আমি বিয়া এখান করা লাগবো। না, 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 চাচা, আপনার ই কথাটা আমি মানিয়া নিতাম পারলাম না, আপনারে সাপোর্টও দিতাম পারলাম না। আসলে একটা জিনিস চিন্তা করি দেখইন, আপনে শিক্ষা দিতে অইলে তো কত পথ আছে, বিয়া করা লাগবো এমন তো কুনু কথা নায়। না রে বা ভাতিজা, আপনে কিতা কইন আমি কিছু বুঝি না, আমি বিয়া একটা করতাম। না, না, আপনে বিয়া করতা ঠিক আছে, তে খানোখা চাচির উপরে দোষ দিরা কেনে? আর আপনে যুদি বিয়া করতা চাইন না নি, কেউ আটকাইতো পারবো নি? পারতো নায়। কিন্তু একটা জিনিস দেখইন, আমি কিন্তু আপনারে এই ব্যাপারে কুনু সাপোর্ট দিতাম পারলাম না, বুঝছইন নি? আমি ইলান সাপোর্ট দিতামও না। আর যুদি আপনে কইন, ঠিক আছে, আমি আপনার বাসাত যাইমু, চাচিরে লইয়া, সবরে লইয়া বইয়া মাতমু, এরপরে হয়তো আমি একটা সিদ্ধান্ত দিতাম পারি আপনে কিতা করতা। না রে বা ভাতিজা, ইতা কিতা মাতো? তাইন অইলা মহিলা মানুষ, তান লগে ইতা মাতিয়া কুনু লাভ আছে নি? ও একটা কথা কইলা যে চাচা। আচ্ছা, কইন চাইন, তাইন মহিলা, এর লাগি কিতা ই পরিবারর সদস্য নায়? ও যে আপনে তান উপরে ফট করি দোষ দিলাইলা, অখন ইখান আমার তো বুঝতে অইবো, ঠিক আছে না নি? আমি পরিবারর লগে আলাপ করি, আলাপ করিয়া এরপরে আপনারে ফোন দেই, ফোন ধরইন না কেনে? আমারে? জি ভাই। ই কিতা কস বে? মোবাইল তো আমার পকেটো, হ্যাঁ? দেখউক্কা, কতটা ফোন দিছি। ও হো, ঘটনা অইছে কিতা, ওই যে মিটিংও আছলাম, মোবাইলটা সাইলেন্ট করি রাখছলাম, এর লাগি ধরতাম পারছি না। আচ্ছা, কিতা কও? তাড়াতাড়ি আইন, বাড়িত আইন। কেনে? আপনার ভাই লন্ডন থাকি আইছইন। ই কিতা কস বে? ও 3 মাস আগে আইয়া গেল, অখন আবার কেনে আয়? আইছইন তো, তান ওয়াইফরে সহ লইয়া। আমি বুঝলাম না, আমারে তো ফোন করে সব সময় আওয়ার আগে, ইবার ওলা না কইয়া আইলো। জি অয়। কেনে, কিতা ঘটনা কিতা, কিছু জানোস নি? জি না ভাই, আমি তো কিচ্ছু জানি না। তারা আইছইন, আমি লাকিস উকিস লইয়া গেছি, অখন ভাবিয়ে কইরা আপনারে লইয়া আইতাম, আপনারে তো ফোন দিলাম, ধরলা না। ইটা তো বুঝলাম না, 3 মাস আগে আইয়া গেল, অখন আবার হে তো আমারে টেনশনো ফালাই দিলে, আমি কিতা করতাম তো আমি কিচ্ছু বুঝলাম না। ও বা ভাতিজা, তে বাড়িত গিয়া দেখো কিতা ঘটনা অইলো, বাড়িত না গেলে তো বুঝতা নায়। ও চাচা, তে আপনার ব্যাপার লইয়া আমি পরে একবার যাইমু নে আর আলাপ করমু নে। আচ্ছা, আচ্ছা, অখন ঠিক আছে। দেখিও ভাই, আচ্ছা, যাই রে। ভাই, আমি একটা জিনিস বুঝলাম না। তুমি হঠাৎ করিয়া আইলা, আওয়ার পর থাকি দেখি একজনে কথা নাই। ইনো দেখলাম সুমিরে দরজা লাগাইয়া বই রইছে। ইনো দেখি তুমি খালি পায়চারি কররায়, বিষয় কিতা? তার মাঝে জিন জিন, জিন জিন করে, অবিরত করে, রাত্রে করে, দিনও করে, সকালে মাদানে, অল টাইম খালি একটা জিন জিন, জিন জিন করে। শুনে ছোট ভাই, তুমিও তো জ্ঞানী গুণী মানুষ, তুমার মাথায় জিন জিন করতো কেনে? কিতা বিষয়? কেনে ভাবি, জ্ঞানী লোকর মাথাত কিতা বেদনা, বিষ বেদনা কিতা উঠতো পারে না নি? জিন জিন করে তো, মাথায় কুনু কাম করে না। আত্মা টান দেয় দেখি। মাথায় কাম করের না। আচ্ছা ছোট ভাই, একটা জিনিস কও চাই, তুমি তো দুইজনে কিতা লন্ডন থাকি কাইজ্জা উজ্জা করি আইছো না কিতা, দরবার করি আইছো না কিতা? ইখান আমারে জিকা না করিয়া, ইটা তো তানরে জিকা করতা পারতা না, পারতা না। জিকা করো, দেখো, কিতা উত্তর দেইন। তানরে জিকাইতাম কিতার লাগি, ছোট ভাই? আমারে একটা জিনিস কও চাই, আমরা যেতা হুনলাম ইতা হাছা নি? মানে কোন জিনিস? তুমি যে 3 মাস আগে আইছিলায়, দেশো। আইয়া বুলে বিয়া করিলিছলা, ইখান হাছা নি? আমার দুই সাইডে কোন সাইড ফুলা লাগে? ও সাইড না ও সাইড? তোমার কোনো সাইডও ফুলা লাগে না রে বাবা। তোমার একটা জিনিস জিকাইলেও তুমি খালি তোমার মাথার সমস্যা। আমার জিনজিনটা এখন ওখানে বাড়ি গেছে ভাবি। মাথা তো আমার, বেদনা তো আমার, পেইনটা তো আমারে দের, কষ্ট তো আমি পাইরাম ভাবি। আচ্ছা, সিলেট কোন ডাক্তার দেখানি যায়? মাথা লাগে, মাথা যন্ত্রণা লাগে। মাথার যন্ত্রণা লাগে, তুমি ডাক্তার দেখাইতায় নি? চাইরাম না দেখাইলে কি লাভ আছে? আচ্ছা, ঠিক আছে ভাই, তোমার মাথার যদি সমস্যা করে, তুমি বালা ডাক্তার দেখাইবায়। কিন্তু আমি যেখান প্রশ্ন করছি, ইখানর উত্তর তুমি দিছো না। তুমি কিতা হাছাউ বিয়া করছো নি? না, ওই যে রেজাউল করিম সাব আছইন না মরছইন, ইখানও কইতাম পাররাম না সঠিক। তাইন আবার ডাক্তার হিসাবে বালা, মাথার ডাক্তার হিসাবে বালা। ভাবি, এক কাজ করো, এরকম কড়া লিকার দিয়া রাখো। এই একবারে কড়া অইতো। চার গন্ধ গন্ধ থাকতো চা পাতার, এক কাপ চা বাইরে তো। লক্ষ্মী বইন। কে জানে রে ভাই, আমি কোনটা বুঝরাম বুঝরাম না। তোমারে যে সময় চা বুঝো না, চা খাও না। চার কথা না রে বাবাই, আমি তোমারে যে সময় জিকাই তুমি বিয়া করিলিছো নি, তখন কও তোমার মাথাত কিতা করে। আল্লাহ মাবুদ জানে তুমি কিতা করো আর না। না, না, কেন রাগ করে? আমি তো রাগর কিছু মাত মাতলাম না আমি। ইয়া, রাগর কিতা? ও, রাগর কিতা? কোন জ্বালায় আমি আছি, কারণ তো আমি জানি, তুমি তাই কি জানো? ইয়া আল্লাহ, দুলাভাই, তোমার বিশ্বাস অর না নি আমি যেন দেশো আইছি? তোমার যদি বিশ্বাস না অয়, তুমি আও না কেনে? আইয়া দেখিলাও যে আমি আইছি না না আইছি। বুঝছি, হকল সময় আমি ফোন টোন দিয়াই, বাট ইফিরে আমি ফোন টোন দিছি না, আমি তো এক দরকারে আইছি, আমি ফাঁকানিত আইছি না তো। আমি এক দরকারে আইছি, আর যে দরকারে আইছি না নি, তোমার হেল্প আমার লাগবো, বুঝছো নি? হয়, হয়, ঠিক আছে। আচ্ছা, ও দুলাভাই, কইয়ার আইতে সময় ছোট আফারে লগে আনিও। ও, আচ্ছা, ঠিক আছে, তো ঠিক আছে। এখন তো তাইন গাড়ি ঘোড়া কম চলা লাগবো, কারণ নাইলে তো সমস্যা অই যাইতে পারে। না, কামরাইতে আর ছোট আফারে আনার দরকার নাই, অন্য সময় তাইন আইবা নে। তো তুমি একলা আইও, বুঝছো নি? অয়, অয়। আচ্ছা দুলাভাই, তে আর আপনে আউক্কা, আইয়া আইলে বাকি মাত অইবো নে, ঠিক না নি? আচ্ছা, ওকে, ওকে, আল্লাহ হাফেজ। আচ্ছা গো বইন, আমি একটা জিনিস হিসাব মিলাইতাম পাররাম না। তুমি আর ভাই যে লন্ডন থাকি আইছো, তুমি কিন্তু দরবার করি আইছো না? ভাবি, দরবারর কাম করলে দরবার করমু না নি? আর দরবারর দেখছো কিতা? আমি আগে ক্লিয়ার অই যাই, বাদে না দেখবা দরবার কত বড় অয়, বাদে না তানরে বুঝাইমু কত ধানে কত চাউল। কিতা যে মাতো গো বইন, আমি কুন্তাও বুঝলাম না। ছোট ভাইরে গেইটর সামনে দেখলাম, খালি দুন ধরি ধরি আছইন। আমি জিকাইলাম, "কিতা ভাই, কুনু সমস্যা নি?" আমারে কইন তান মাথায় বুলে কাম করের না। বিষয় কিতা? ওই ও, মাথায় তো কাম করতো না গো ভাবি। ঘটনা ঘটাইবার সময় মাথা ঠিকও কাম করছে, আর এখন তো ঘটনা ঘটাইলিছইন, এখন মাথায় কাম করের না। মাই গো মাই, মাই গো মাই, যে শিয়ানা তোমার দেওর, বুঝছো নি? দেখলে বুঝা যায় তাইন ভাজা মাছটা উল্টাইয়া খাইতা চিনইন না, এমনে হকলতাও তাইন চিনইন কিন্তু। না গো বইন, তুমি যেখান সন্দেহ কররায়, ইখান ঠিক না। আমার কাছে লাগের না তাইন ইলা কিছু করছইন করি। ও ভাবি, তানরে তো দেখিয়া বুঝা যায় না গো, বাট তাইন বউত বড় কামাইয়ারা, বুঝছো নি? 3 মাস আগে তাইন উড়াউড়ি করি দেশো আইলা। কিতার লাগি আইলা, কুন কারণে আইলা, আমি বারবার জিগাইলাম, খালি কইলা, "না, আমার এক দরকার, আমার এক দরকার।" কিতা দরকার হিখান আর তাইন কিন্তু কইলা না। আমি তো জানি হউ সময় তাইন বিয়াটা করছইন, আমি তো পুরা সন্দেহ অখান কররাম গো। ও বইন, সন্দেহ করিয়া কুনু কিছু করাটা ঠিক নায়। আগে তুমি যাচাই বাছাই করিয়া দেখো ঘটনা কিতা হাছা। যাচাই বাছাই তো কররাম, যাচাই বাছাই তো কররাম, করিয়া যেবলা দেখমু না নি হাছা অই গেছে, নগদ তানরে আমি তালাক দিমু, নগদ তালাক দিমু। ই মানষর তাইন কিলা করবো? আমার মাঝে কিতা কমতি আছে, তাইন বিয়া যেন আরখান করতা, কুন কারণে করতা? আমার মাথায় কুন্তা কাম করে না, তোমারেও কিলা বুঝাইতাম আর ছোট ভাইরেও কিলা কইতাম, কিতা কইতাম, আমি তো কিচ্ছু বুঝলাম না। বুঝছো নি কিতা কইরাম? আফা, ভাবি। এ, কিতা বে? ই তুই একটা আইলে দেখি, আমি বুঝলাম না, কুনু খবর টবর না দিয়া। আরে, ইটা তুই বুঝছস কেনে? আমার ঘরো কিতা মানষর অভাব নি, তা বুঝার লাগি। আশ্চর্য অইলো, দাগ কইবি, ইটা তো পরিষ্কার করা। না, এবারে যাই, আগে আমারে তুই ক চাই। কিতা ঘটনা কিতা? তুই একটা আইলে কিতা? বলো, বল, এগুলা রাখ, বলো, রাখ। কিতা? ঘটনাটা কিতা? আমি আর ও রেজাউলে গিয়া কইলো, আমি তো দৌড়িয়া আইলাম। এগুরে বাজারো পাঠাই আইছি, কই মাছ মাংস কিছু লইয়া আও। আচ্ছা, কও চাইন, তুই আখতা লন্ডন থাকি আইলে কিতা লাগি আমারে খবর না দিয়া? লন্ডন কোন সিটিত থাকইন আপনে? ইটা কিতা বলে? ওই দে। আমি, ওই দে। আপনে আমি বুঝি না, ই উল্টা পাল্টা মাতস কিতা লাগি তুই? তোর কিতা, কিতা? না, বেয়াদবি করলে মাফ করবা। আপনে বড় ভাই, আমি একটা বেয়াদবি করিতাম পারি, আপনে বেয়াদবি করলে আপনে মাফ করবা। আসলে তুই আমার মাথা উঠা খারাপ করি দিবি। এক কালার শার্ট, আগে কালার ফিনতা, কোনো লাভ ফিনতা আপনে? এক কালার শার্ট। আপনে তো বেশি আকাশি কালার পছন্দ করতা। পাও খান ধরো, একটু ঘুরিয়া বও। আরে ধরে রাখবো। শুধুই মাতো না ভাই সাহেব। আপনার ব্যবহার তো খারাপ আগে আছিল না? না, না। ইটা তো উল্টা পাল্টা। আমি বুঝলাম না, কোনো প্রবলেম আছে। কোনো মাথা তো তার ধরে নিল না কিতা? হ্যালো ভাই সাহেব, আপনে কিতা আমারে পাগল মনে করিলছইন না কিতা? হঠাৎ হয়তো মাথা একটু বেড়াছেড়া করে, কাম করে না, এগু ঠিক আছে, কিন্তু আপনে ভাই অইয়া ভাইরে পাগল মনে করইন না যে। বুঝলা না ভাই সাহেব, ইলা চাইন। কুনু বেয়াদবি করছি আপনার লগে, না কুনুদিন করছি বা? তোর কিতা অইছে? তোর কিতা, আপনার কিতা অইছে? আপনার কিতা অইছে? আল্লাহ, সেম বেদনা রে, নাজিল অই গেছে ভাই সাহেব, আপনার মাথাত, আপনার মাথাত হাত দিলা কেনে ভাই সাহেব? কোনো মাথাত হাত দিলা কেনে? আমার বাতাসা, হুনরায় নি? একটু আওয়াজ আইলো বাইরে। ওরা আইতে পারতো না ভাই সাহেব। স্ট্রং করি আমার লাগি চা দিরা, লাল চা। এখান আমি বুঝবো। এক কাপ কইছি। ভাবি, দুই কাপ দিলে আর খাইতা নি আপনে? তুই মুখ বন্ধ করস না, আমি কইমু না দুই কাপ। আমি কইমু। হ্যাঁ। বাতাসা? ভাই সাহেব, আমার কিতা ই বাড়িত মাতার অধিকার নাই? আশ্চর্য। আচ্ছা, আমার হাছা কথা কছ, তোর অইছেটা কিতা? আমার কোন সাইড ফুলা লাগে মাথার? কেন না, কোনো সাইড তো ফুলা নাই, ঠিক আছে। না, ভিতরে ফুলা আছে, আপনে দেখরা না। তুমি জানো ভিতরে ফুলা আছে। কিচ্ছু অইছে না। বেদনা করে, কটকট করে, কটকট তুমি করে। ভঙ্গি করবে। কিতা কইলা আপনে আমারে? আমি ভঙ্গি করলাম? হ্যাঁ, তুই কথা দিয়ে আমাকে উল্টা পাল্টা করিস না। ভঙ্গি বলতে আমি কইলাম, তোর কিতা অইছে আমারে খুলিয়া ক। ইয়াল্লা, তুমি আইছো নি? কই থাকো? ফোন দিলে ফোনে পাওয়া যায় না। আরে আশ্চর্য, আমি একটা মিটিংও আছলাম, এর লাগি ফোনটা সাইলেন্ট করি রাখছি। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা গো, ভালা আছো নি? জি, আলহামদুলিল্লাহ, ভালা। তুমি আসো তোমার মিটিং লইয়া। এই, ইটা, ধুর। ইটাই ওখানে। ময়লা। তুমি ময়লা দেখে তুমি পরিষ্কার করতায় না, মানুষ নাই নি ঘর পরিষ্কার করা। আচ্ছা, হুনো, ইটা বাদ দাও, আমি একবার কই দিছি। আচ্ছা, হুনো গো সুমি, জি ভাই। ঘটনাটা কিতা আমি বুঝলাম না। তুমি তাইন দুইজন আস্তা করি আইলায়, কুনু খবর উবরও দিলায় না। এর মাঝে এগুর লগে মাতলাম, খালি উল্টা পাল্টা কিতা কিতা মাতে। কিতা, ঘটনাটা কিতা আমারে খুলিয়া কও চাইন। ভাই সাহেব, আমরা হুট করি দেশো কিতা লাগি আইছি, আপনে আপনার বাইরে যেত। আহা, আমি তো এরকম মাতিলাইছি, আমি তো এগুর থাকি কুনু উত্তর পাই না। খালি কয় মাতার অনো কিতা করে, অনো কিতা করে। ইটা তো ভঙ্গি। তাইন যখন কুনু বিপদো পড়ি যাইন না নি, তানর মাথাত সমস্যা অই যায়। মাথায় কাম করে না, মাথা ফুলা মারি দেয়, মাথাত অউ সমস্যা, অউ সমস্যা। আমি বুঝছি, অউ বিপদটা কিতা, কোন বিপদ? ওই, ভাই সাহেব, 3 মাস আগে যে আপনার ভাই দেশো আইছলা, আইয়া বিয়া করছইন, এখন তাইন আমার গেছে লুকাইরা, স্বীকার কররা না, আপনে কউক্কা তাইন স্বীকার করতা। না গো না, না, তোমার এই কথাটা আমি মানিয়া নিতাম পারলাম না। হে আবার বিয়া করতো কেনে? হ্যাঁ? অউ জিনিসটা তো ভাই সাহেব আমি তানরে বুঝাইতাম পারলাম না, বুঝাইতাম পারলাম না। লন্ডন থাকি আমার লগে ঝগড়া করি করি এইটা দেশর মাঝে। কথাটা কতই তোমারে, কত কয়েক মাস আগে আইছলাম ভাই সাহেব, আমি বলে বিয়া করিয়া গেছি। কে তোমারে ইখান করা দিছে তোমারে? এই মানুষটার নামও পর্যন্ত তুমি কও না আমারে। তাইলে তুই ঠিক আছে, আমরা কথাবার্তা সব বুঝরে না নি? কানে হুনি ভাই সাহেব, আমি কাল নি, কানে হুনতাম না কেনে? না, না। মাথা একটু ঝিনঝিন ও কত সুন্দরও মাতরে। তে আগেই তো বললে কেন? জি? আগেই তো বললে কেন? আমার রাগারাগি করো না জানো, রাগারাগি তো ছোট ভাই আইছে। না, রাগারাগির ব্যাপার নাই। বুঝছো নি? মানলাম আপনার ভাইর প্রতি আপনার বিশ্বাস খুব বেশি, কনফিডেন্স খুব বেশি। আমি যে আপনার ভাইরে কইলাম, তোমার মা বাপর কসম, মরা মা বাপর কসম, তুমি ইখান ক্লিয়ার করো, তুমি স্বীকার করো। তাইন কুন্তা কইন না, কারণটা কিতা? তাইন যদি বিয়া করিয়া না, তখন তাইন স্বীকার করইন না কেনে? ওই, আমি ও ভঙ্গি শুরু, না নি? ভঙ্গি শুরু। যে কুনু প্রেশার পড়লেও তাইন আন্দু মাথাত আত দিবা। কারণ অ্যাক্টিং শুরু অই যায়, মাথা কাম করে না। আমার লগে তুমি চালাকি করার চেষ্টাও করিও না, না করলাম। আগে পাগলর ডাকছো, ফের এই যাবো, সাবাস মানে। তুই আগে সুমিয়ে যে কথা কইছে, ওটার উত্তর দে। ওটা না, তার জীবিত না মরা, ভাবি? খালি সুমিয়ে জিগাইতা কেনে? আমি তো তোমার কতবার জিগাইলাম তোমার, তুমি তো কুনু উত্তর দাও না। ভাবি, কিতা মাতাইরা না, উত্তর দাও। তোমারে মাতাইরা, তোমারে, তুমি বিয়া করছো কিনা না স্বীকার করো। মহিলা কিতা? মহিলা কিতা? সম্মান দিয়া মাতো। আপনে জিনিসটা চিন্তা করি দেখা। ওই ভাই তারে পাগল করি বানাই ভাই। ওটা কোন ধরনের আচরণ? পাগল তো তুমি না। একদম। আরে, খবরদার কইয়া দিলাম। চুপ। আমি বিচার করবো ভাই সাহেব। চুপ। আপনি মনে হয় কষ্ট নিবেন না। আমার সামনে অ্যাক্টিং কম করো। ভাই সাহেব, দেখা নি ভিতরে অ্যাক্টিং কম করো। শুনি, আমি দেখলাম, আমি কই, আমি একটা কথা কই, শুনো, মুখটা বন্ধ করো। এই, মাঝখানে মাতবে না কইলাম, খবরদার। খালি মাঝখানে মাতে। শুনো, সুমি, আসলে একটা জিনিস কিতা জানো নি, হে যে গত 3 মাস আগে দেশো আইছে, যদি বিয়া করতো করতে তো আমরা হুনলাম অনে, আমরা তো দেখলাম অনে, আর নাইলে একটু তো বুঝ পাইলাম অনে, কিতা করবো? ওই, ওই। ঠিক না? এই তোরে কইছি চুপ করতে। অখন দেখছো নি ভালা অই গেছো তুমি। ও সোনার মাই গো মাই, অখন ভালা অই গেছো। অখন আমি কই সুমি, হুনো, একটা জিনিস কিতা জানো নি, হয়তো তুমার সন্দেহ লাগছে, তুমি ভুল বুঝরায়, নাও তো অইতে পারে। না, আমি কইরাম না যে অইতো পারে না, তাও কইরাম না। মানে, ই তো আমরা শিওর না, ওটা না। সন্দেহে ঘর সংসার নষ্ট হয়। ওটাও আমি কইরাম যে আসলে ভাইসাব, আমি কুনতা বুঝতাম না। আমি কই। আমি জিনিসটা ক্লিয়ার লাগি দেশো আইছি, আর না আমার এখন দেশো আর কুনু কথাও না। 100 বার গো বইন, 100 বার ক্লিয়ার অইয়া যাইবায়। আমিও কথাটাও কইরাম, তবে সন্দেহ করিয়া আগে ভাগে কিচ্ছু করা উচিত না, কেনে জানো নি? অউ সন্দেহর কারণে অনেক সংসার একবারে নষ্ট অই গেছে, বুঝছো নি? এর লাগি আমি রিকোয়েস্ট বুঝাইতে পারি না, অনেক আমরা দেখমু, আমরা দেখমু, তুকাইয়া দেখমু যে কিচ্ছু আছে নি না অইছে নি, তুমি ক্লিয়ার অইয়া যাইবায়। জি, আচ্ছা, ভাইসাব। কিন্তু ইটাও তো অইতে পারে, হাছাও তো তার মাথাত প্রবলেম অই যাইতে পারে। না ভাইসাব, তাইন অ্যাক্টিং করইন, আপনে তানরে চিনইন না তো, খুব শিয়ানা মানুষ তাইন, তানরে আপনে কম চিনইন। ভাইসাব, আচ্ছা ভাই, হুম। আমি কই, আমি কই, ডাক্তার খালি আমারে দেখাই দিত না, ডাক্তার তানরে দেখাই দিত। দুইজনরে দেখাও খালি। আচ্ছা, ও দেখাই। দেখছো নি, ওই যে কিলা মাতিয়া গেলা। আপনে যেমন, ওই। আল্লাহ ভাইসাব, দরজা মনে ভাঙিল রে গো। ওই যে অসুবিধা নাই রে বাবু। মহিলাটা আসারও পাগল অই গেছে। আচ্ছা, আর আমারে পাগল বানাইছে। লন্ডন থাকি ভাইসাব, কিলা আইছে, আমি কইতাম পারতাম না। এক বিয়া করি দিছে। ইটা কোন ধরনের মাত ভাইসাব? আচ্ছা, হুনতে আমার কথাটা তুই হুনতে না, আমি তো বড় ভাই। জি, আমি বড় ভাই তো। বুঝছি। আমারে তুই সম্মান করস না। অবশ্যই করি ভাইসাব, আর করি। তাইলে আমার কথার একটা হাছা জবাব দিবে। খুব মাতুক, আপনে মাতুক। আমারে কছাইন, হাছাউ তুই বিয়া করছস? আরে মাথা, ডাইন সাইডে দি ভাবি, ডাইন সাইডে দি বেশি তোমার ভাইয়ে কিতা জিজ্ঞাসা আমি কিছু কইছি তোরে? ভাইসাব, আমার এই মুহূর্তে রেস্টর দরকার অইছে। আর নাইলে মাথা করি কথা কইতা। সম্পূর্ণ পার্টস সব জয়েন্ট জয়েন্ট অইলো তো ভাইসাব, ও তিলুর মাঝে ভাইসাব। ছোট ভাই। আমার আসলে মাথা খারাপ। ছোট ভাই, আমার কথা শুনবায় নি? ভাইসাব, তিনোজনরে দেখাই দিমু নে। তাই এই, চুপ। আমার কথাটা হুনো। তুমি যদি বিয়া করো, তে কইলা করছো, আমরা একটা সমাধান দিমু। আর যদি করো না, তে কও করছি না। ই মাথার কথা খালি বারবার কও কিতা লাগি? সুন্দর কথা, সুন্দর কথা। তাইন আপনারে কুদাইয়া মাতরা না, আমার লগে কুদাইয়া মাতরা? তাইন কুদাইয়া মাতরা না, আমি বুঝলাম। আমার বউ, আমি বুঝলাম। আমি তো বুঝতেই বইছা। মাথা যদি ঠিক না তুমি বুঝবা দিরায় নি, তোমার এক মাত বারবার খালি মাথার সমস্যা, মাথার সমস্যা। কোনো একটা কথা জিগাইলেও হয় না, তুমি বিয়ার কথা জিগাইলে তোমার মাথার সমস্যা বাড়ি যায় কেনে? ভদ্র মহিলার ব্যবহারটা বড় দিন দিন খারাপ অই বইছা গো। আচ্ছা, তুই চাস নি, আমরা আস্তা ফ্যামিলিতে ওলা মাথা খারাপ অইয়া মরতাম? ইটা তো তারা বুঝলো না। ওই যে দুইটা ঘরর বউ, একজন তো ঘরর বউ, একজন ছোট বউ, একজন বড় বউ। তুই তো হাছা মাতলেও সবটা ক্লিয়ার অই যায়। ভাইসাব, সমস্যা কিতা আমি বুঝলাম না। আসলে এখন দেখলাম আমিও পাগল অই গেছি। কিতা রে? তুই ওইয়া কিতা চিন্তা করস? দামান্দর লগে তোর যোগাযোগ অইছে? না বা, তাইন অউ যে আমারে মেসেজ দিছলা যে সমস্যার মাঝে আছি, তুমার লগে পরে কথা অইবো, অউ লাস্ট মেসেজ আব্বা। এর বাদে তান লগে আমার কুনু যোগাযোগ নাই। এখন আমি তানরে ফোন দিছি, এখন থাকি আমার নাম্বারে ব্লক মারিয়া রাখি দিছে। ব্লক মারিয়া রাখি দিছে? কেনে বেটি? তোরে বেটায় ব্লক মারিয়া রাখি দিতা কেনে? ইখান তো আব্বা আমিও বুঝরাম না। তাইন তো খালি মেসেজ দিলা যে আমি সমস্যাত আছি, পরে গি যোগাযোগ করমু। এখন আমি কিতা বুঝতাম কও চাইন? হয়তো কুনু সমস্যা আছে, তুই টেনশন করিস না, দেখবানে বেটায় এমনেউ যোগাযোগ করবা। কিতা কও আব্বা, কুনু টেনশন করতাম না। এমনে তাইন দিনর মাঝে আমারে কতবার ফোন দেইন, আর অউ যে তাইন লাস্ট মেসেজ দিছলা, এর বাদ থাকি তানর লগে আমার আর কুনু যোগাযোগ নাই। টেনশন করতাম না কইরায়। অইছে গো মাই, যেতা অওয়ার তো অইছে, টেনশন করিয়া লাভ নাই। অখন যদি পারস, তো বাপরে চাইরটা ভাত দে। পেটো ভুক লাগছে। খুব বেশি ভুক লাগছে। তুমি আত মুখ ধুইয়া আও, আমি তুমার লাগি ভাত লই। আচ্ছা। সালামু আলাইকুম দুলাভাই। ওয়ালাইকুম আসসালাম। আপনে ইনো কই থাকি? আসমান থাকি। ডাইরেক্ট অনো ল্যান্ড করলাম। কিতা খবর? লন্ডনির বুলে মাথায় কাম করে না, বাউলা মারে বুলে। ইয়া দুলাভাই, কিতা কইতাম? লন্ডনিরে আমি যয়বার থাকি জানি, লাগে তো পুরা বালা, তানর মাথা ঠিক আছে। যেই খালি তানর বউর সামনে যাইন তাইন, তাইন কইন তানর মাথায় কাম করে না, বুঝছইন নি? অতা করইন। বউর সামনে গেলেও বাউলা মারে? অয়, বাউলা মারে। ঠিক আছে, যেটা ধারণা করছি ওটাউ, আমার টার্গেট মিস যায় না। ও দুলাভাই, কিতা ধারণা করছো? আমারে কও রে বা। ও ভাইরে, তোরে ইখান কইলে কামে আইবো নি? তোরে যুদি আমি কিতা ধারণা করছি, আমার ধারণা মিলি গেছে ইখান যুদি কইলাই, তে আমি লন্ডনি ভাবির গেছে গিয়া জবাব কিতা? আচ্ছা, তানরে কইবা না, আগে আমারে কইলা, আমরা পার্টনার না নি? না, কিতা কইলে? কিতা কইলে? আপনে আমার দুলাভাই, বড় ভাই সমান। আরো কিতা নু কইলি? না, কুনতা কইছি না। ও ভাই, আচ্ছা। এরে হুন, হালা হিসাবে ডাকি এর লাগি নানি, তুমি আমার মাথাত উঠি যিতায় না। মাথাত উঠিয়া নাচতায় না। আল্লাহ দুলাভাই, ফলাও দিকে সালাম দিছি। তোমারে তোমার লেভেলে রাখার দরকার আছিল। খান আর ইবা তাওয়া দিলে নাই, জুইত অইযিবায়। মারলাম না, অখন খালি আত তুললাম। দরদুয়া লাগাও মি। অখান লাগাও, লাগাইতায় না খুলতায়, যে ডিউটি দিও, ওই যে, ও ডিউটি করো, যাও, হবায় যাও, তোমারে উল্টা লাত দিত খালি। গার তেরা দুলাভাই, ধুর, বেটা আর মাথা তো নষ্ট করে। এ কিতা কস রে? এই, এ কিতা কইয়া গেছ? মাথা তুই। চাকরা ফুয়া। চাকরা ফুয়া, চাকরা ফুয়ার লাখান থাক। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা? ভালা আছো নি? জি, জি, শরীর ভালা আছে, ভাইসাব। ওই, আমার ভালা আছে। জি, লিমা ঠিক আছে তো, না নি? জি। তুই লিমারে লইয়া আইলে না, না বা? ইয়া, ভাইসাব, ই অবস্থায় তো গাড়ি ঘোড়া চড়ানি বুঝইন না নি, তা রিস্ক অই যায়। ও, ওই, ওই, ইখান ঠিক না? ঠিক আছে, ঠিক আছে। ভাইসাব। আর কিতা খবর কও চাই? ভাইসাব, কিতা হুনলাম, লন্ডনির বুলে মাথায় কাম করে না, মাথায় বুলে গুণ নাই, চক্কর মারে বুলে মাথায়। ইখান আবার তুমি হুনলায় কই থাকি? জি, ভাইসাব, দেখউক্কা, আমি ই বাড়ির দামান। ই পরিবারর যুদি কুনু খবর আনতো আমি জানি না, তে জানতো থাকে, আমি তো আপনারার লাখান একজন ই পরিবারর সদস্য ধইরা নিতা পারো। ভাবিয়েও কইছইন আমারে। ভাবিয়ে? জি। কোন ভাবি? আমার বউ নি? জি, জি না, জি না, লন্ডনি ভাবি। ও। লন্ডনি ভাবি কইছইন আমারে। বুঝছি। তাইন চাইরো ভাই সবটা জানিলাইছইন। জানছইন না, ওই তো আমারে ভালার লাগিও কইছইন। ভাইসাব, ইও কিতা হুনলাম? ও, কুনতা ঠার-উর পাইলা নি? আর কুনতা ঠার পাইলা নি? না, না, কিতা ঠার পাইতাম, আমি বুঝছি না। ওই লন্ডনি ভাইসাবে যে বিয়ার অখান করছইন, কুনানো করলা উল্লা। ইখান তুমি হুনলায় কই থাকি বা? ইটা তো এখনো ক্লিয়ার কিচ্ছু অইছে না। না, ওই লন্ডনি ভাবিয়ে কইছইন আমারে, লন্ডনি ভাবিয়ে কইছইন, কইন জাত-মত আছে নি বিয়া যে করলা না কম জাতো করিলিলা। তুমি একটু বেশি বুঝো, বুঝছো নি? এখনো ক্লিয়ার অইতাম পারলাম না বিয়া করছে কিনা, তুমি জাতমতর কথা জিকার করো, ইটা কুনটা? জি না, ভাইসাব, আমি যে জাগাত আইয়া উপস্থিত অইগেছি, এবারে সবটা ক্লিয়ার অইযিবো, বিয়া করছইন না করছইন না, বা কয়খান করছইন। লুকাইল যুদি আর একখান থাকিয়া থাকে, আপনারা জানা মতো ছাড়া, হিখানও বার অইযিবা। তুমি মনে অয় ভুলি গেছো, তুমার ইখান হউর বাড়ি, আর আমি তুমার সম্বন্ধী, বুঝছো নি? ভাইসাব, কিতা কুনু ভুল বিয়াদবি কুনতা করছি? না, না, কুনু ভুল বিয়াদবি করছো না, কিন্তু একটু বেশি মাতো আর কি, একটু কমাইয়া মাতলে ভালা অয়, বুঝছো নি? লন্ডনি ভাইসাব কুনানো? যাও, যাও, ভিতরে আছে, যাও। ভিতরে যাও, আছে। কইলাম ভাইসাব, স্কুটার আরোখান লইতা, আরোখান বদলাইলিবা না? আচ্ছা, ইটা মাতমু নে পরে, তুমি যাও, ভিতরে যাও, আমি আইরাম। জি আচ্ছা, জি আচ্ছা, ভাইসাব। ইয়ামা লইলিবা, অখন লইলে ইয়ামা কোম্পানির একটু দামি লইলিবা। আহা, ঠিক আছে তো। জি। একটা মস্ত প্রবলেম, অত বেশি মাতে। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। চিনছইন নি, চাচা? আমি আপনার ভাতিজা। আমার নাম অইলো কছির, ফুকপাড়া বাড়ি। চিনছইন নি? আপনে আমার ছোট বইনর জামাই যুদি না অইয়া অইন্য কেউ অইতা, তে বাউ আত দি আপনার অউ গালর মাঝে একটা চড় মারলাম অনে ঠাস করি। সরি ভাইসাব। লয় পাল্টাইয়া আমার লগে আপনার ঢং। ইয়াল্লা, ভাইসাব। আমি আপনার ঢং জানি। ভাইসাব, সরি, তে তো ঠিক আছে। তে তো আপনার মাথা ঠিক আছে ভাইসাব, আর হকলে কয় খালি লন্ডনির মাথায় কাম করে না, লন্ডনির মাথায় কাম করে না। আপনার তো মাথায় কাম করলো না, তে আমি আপনার বইনর জামাই চিনলা কিলাখান? অগু আপনে চিনইন নি, অগু বুঝবার লাগি। সরি, আপনে টেস্ট করছেন আমার। জি, জি, ভাইসাব। আছইন নি ভালা? জি। লিমা ভালা নি? জি, ভালা, সকল ভালা। করে তাই? সকল আছইন, আলহামদুলিল্লাহ, ভালা আছে। তো তাইরে আপনে না লইয়া আইলা কেনে? ভাইসাব, শরীর তেমন জুত নাই। একটু সমস্যা, গাড়ি যারা উরা খাইলে সমস্যা। বুঝছি, বুঝছি। সকলতা আপনারে কইতারা না, ভাইসাব। অখন কিতা করবেন আপনে? কিতা করি বলতে ভাইসাব, আছে তো সকলতা মিলাইয়া ভ্যারাইটিস, ব্যবসা, বাণিজ্য, ভিলেজ পলিটিক্স। গাঁওর মাঝে তো মনো করউক্কা পলিটিক্সো আমি সেরা। ভাইসাব, ভ্যারাইটিস সবজি না অইয়া না নি, যেকুনু একটা তরকারি অউক্কা, ভালা অইবো। না, না, জি, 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 ঠিক আছে, ভাইসাব, ঠিক আছে, ইখান ঠিক আছে, কইছইন, যেকুনু একটা অওয়ার দরকার। ভাইসাব, কিতা যেটা হুনলাম, কিতা সঠিক নি, খবর সঠিক নি, ঠিক আছে? কোনটা, কোন ব্যাপারে? ওই না, ওই যে নয়া যে বিয়া করছইন, ওই ভাবির বাপর বাড়িত কিতা আমরার লাখান নি? জি, ভাইসাব, মাতাত। ভাত খাইছো? মাথায়, ভাত কি গরম খাও? মাথায় সমস্যা করে না নি ভাইসাব? হ্যাঁ? আপনি কতদিন আছলা লন্ডন? মারাই দিছে। হ্যালো? মারাই দিছে রে, মামু। তো ঠিক আছে। জি? আপনি কতদিন আছলা লন্ডন? আমি মামু নায়, আপনার বড়ি জামাই, আপনার ছোট বইনর জামাই আমি। বুঝছইন নি? ওই যা। ওই নয়া যে বিয়া করছইন, হাছা নি কান? আপনি লিভার জামাই? জিও, জিও। তারপরে খাইলি সূত্রে। নালে ফাতারে দুইটা খাসি দিমু কিন্তু। জি। আর টানাইয়া জানো জি, জি না, জি না, ওই যে, আমি কই শরীরখান ভালা আছে তো আপনার, নাই নি? কিতা? শরীরখান ঠিক আছে না নি? আমার গাইল দিরে নি? জি না। ইয়াল্লা ভাইসাব, আমি গাইল দিছি না। আমার মুজা তা খুলছেন। জি, মুজা পাইলা কই ভাইসাব? কেন তো জুতা। তো আগে তো জুতা পিনতা, পরে না মুজা পিনতা? জি না ভাইসাব, আগে মুজা পিনতো, বাদে জুতা পিনতো। তুই জুতা মুজা কিতা আমারে পিন্দা নি কে জানি? জি। ওখানে কি বলে তুই এসব? জি না, জি না। ওখানে কি? বাড়ি, বড়। খুলে না, ভাইসাব, খুলে না জানো। আস্তে যাও কবরে। বাতিয়া রাখছে রে বাবা। কোন বাদি খাটিয়া কিতা করবো আল্লাহ জানে। শেষ লাগাই দিব। ও শায়লা, ও শায়লা। কিতা আব্বা? ও বাড়ি আইবি। দামান বেটায় তোর নাম্বারে ব্লক মারিয়া, বেটার বড় বউ লইয়া বেটা দেশো আইছে। এর লাগি তো তোর নাম্বারে ব্লক মারছে। ই কিতা কও আব্বা, হে? আর ইখান তুমি জানলা কিলা? জানলাম কিলা? তোর মন খারাপ করি সবসময় বই থাকস, তোর ভালা লাগে না, কুনু কাম করতে ভালা লাগে না। এর লাগি চিন্তা করি দেখলাম আমি একটু খোঁজ খবর লই। ও আমি বেটার এলাকাত গেছলাম, গিয়া খোঁজ খবর লইয়া দেখলাম বেটা বেটার বড় বউরে লইয়া দেশো আইছইন। ই কিতা কও আব্বা, হে? তাইন দেশো আইলা, কিন্তু আমার লগে একটা বারও যোগাযোগ করলা না। ইয়া আল্লাহ গো মাই, বেটা মনো কয় বড় বউর চাপো আছে, এর লাগি তো তোর লগে যোগাযোগ করে না, তোর নাম্বার ব্লক করি রাখি দিছে। চাপো থাকলা করি, আমি তো তানর বউ, এখন আমার কিতা অইবো, আমি তো অখান চিন্তা কররাম। তোর আবার কিতা অইতো বেটি? তুই চিন্তা করি কুনু লাভ নাই, এক কাম কর, তুই রেডি হ। রেডি অইতাম? রেডি অইয়া কই যিতাম? রেডি অইয়া দামান্দর বাড়িত যাইমু, ইনো যাওয়ার দরকার নাই নি? কিতা সমস্যা একটা বুঝার দরকার আছে না নি? হিকানো গিয়া কিতা অইতো আব্বা কওছাইন, আর ইকানো যাওয়া কিতা ঠিক অইবো নি? কেনে ঠিক অইতো না? আমরা ইকানো না গেলে বুঝতাম কিলা কুন অসুবিধার কারণে বেটা তোর লগে যোগাযোগ করের না। ইকানো ঠিক কথা কইছো আব্বা, তাইন আমারে ব্লক মারলা কেনে, তানর উদ্দেশ্যটা কিতা, ইকান তো আমার জানা লাগবো। ইকান জানতে অইলে কিতা অনো উবাই থাকতে অইবো নি? হিনো যাওয়া লাগতো না নি? হিনো গিয়া জানতে অইবো তো কুন কারণে বেটা ইতা করে। তো ঠিক আছে আব্বা, আচ্ছা তাইলে একটু পরে যাই। একটু পরে কেনে যাইতে? ও আব্বা, এক জাগাত যাইতাম, খালি আতে যাইতাম না। আমি চিন্তা করছি যেটা আমি যেটা এটা খাইতে পছন্দ করে না, একটু রান্না বাড়া করি, তার লাগি লইয়া যাই। আচ্ছা, যা, তা করস, তাড়াতাড়ি কর। আচ্ছা। যা। ভাবি। জি? এর মানে আপনার অতটুক কথাবার্তায় বুঝলাম যে আপনে পুরাও সন্দেহ কররা ভাইসাবে, ভাইসাবে দ্বিতীয় বিয়া করিলিছইন। ইয়া আল্লাহ, দুলাভাই, আপনে কিতা মাতইন? আমি সন্দেহ কররাম না তো। আমি পুরা শিওর তাইন দ্বিতীয় বিয়া করছইন। কেনে কইছি ইখান? বিয়ার মাত মাতলেও তাইন খালি কইন তানর মাথা কাম করে না। মাথা হ্যাং মারিছে, মাথায় সমস্যা করে, মাথা Ben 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 করে, মাথা বার অই গেছে। অতাও নবঢং করইন। আমি তানর মরা মা বাপর কসম দিলাম যে তুমি তুমার মরা মা বাপর কসম কাটিয়া কও যে তুমি দ্বিতীয় বিয়া করছো না। তাইন বিয়া না করতে ডাইরেক্ট কইতা যে আমি করছি না। করছি না। ই কথা তুলা মাত্র তানর মাথায় কাম করে না, বন্দি করে দেয়। তার মানে কিতা বুঝায়? আপনে কইছইন দুলাভাই। বুঝছো নি? আমিও ওলা মাতাইছিলাম, ওই একই ঘটনা, মাথাত কাম করে না, মাথায় উল্টা পাল্টা করে। তো কিতা মাথার ডাক্তারর কাছে যাইতা? ও। কতটা? ও বিয়ার মাত মাতলেও তার মাথায় কাম করে না। অন্য সব মাত কথা তাইন বুঝইন, হুনইন, বিয়ার মাত মাতলেও তার মাথায় কাম করে না। শিওর? হ্যাঁ? শিওর তো নায় নি দুলাভাই, আমি তো জানি তাইন দ্বিতীয় বিয়া করছইন। শিওর অই দেখছো নি তো আফা, দুলাভাইও কইরা। দ্বিতীয় বিয়া করিলিছে। না, না দুলাভাই, অখন তো না বুঝিয়া অয় কইলে অইতো নায়। আগে আতে নাতে প্রমাণ পাইতে অইবো, শিওর অইতে অইবো, তার বাদে না কইতা অয় অয়। ভাবি, বড় ভাবিরেও যে কিতা কইতা, আপনেও যে কিতা কইতা। একটা কথা আছে না ভাবি, যে ভাবে আলামত বুঝা যায়। ভাইসাবর ভাবে আলামত বুঝা যায়। বুঝছইন নি লন্ডনি ভাবি? আমি কিন্তু ভাইসাবরে মাতাইয়া আইছি। ও বিয়ার মাত তুলা বাদেও দেখছি ভাইসাবর মাথায় আওলা জাওলা করে। এখন দুলাভাই, আপনে কউক্কা চাইন, আমি করতামটা কিতা? আমি কিতা করতাম? কুন পথে আমি যাইতাম? কুন পথে গেলে আমার ভালা অইবো? কুন পথে গেলে আমি খারাপ অইবো? অখান তো আমারে কউক্কা। আমার মাথায় কাম করে না, আমার মাথায় হ্যাং মারিচ্ছে। ভাবি, আমি যে জাগাত আইছি, একটা লাইনো পড়ি যিবা ইনশাআল্লাহ। না, না, লাইনো তো ফালাইতে অইবো। সকল খবর না, ইটা সুর সুর কইরা খবর বলাইবা। থুড়া সময় দেউক্কা আমারে। আমারে থুড়া চাইল্লাইবার সুযোগ দেউক্কা, আমার বাইর লাগানি জানো তো। ইখান তো জানি। এমন এক বাইন লাগাইবো নে চাইরো বায়। আমার এলাকাত দিলের পলিটিক্স করে। দুলাভাই, আমার ই আশা ভরসা আপনার উপরে আছে, গতিকে তো আপনার উপরে আমি দায়িত্বটা দিলাম। আরো কিছু বর্ণনা দেউক্কা। মানে কিলা কিতা? আপনে টের পাইলা কিলা? বা তান লগে যোগাযোগ করে নি, ফোন দেয় নি? ইয়া আল্লাহ, আমি কিতা কইতাম আপনারে? ঘন ঘন খালি ফোনো মাতইন। আচ্ছা, আচ্ছা। লন্ডন ঘন ঘন খালি ফোনো মাতইন। আমার সামনে মাতইন না। আপনারে দেখিয়া লুকাইন? ওই, ও রুম থাকি বারোইয়া বেলকনি দিয়া গিয়া। গেট লাগাইল বেটি, তে আমরা ভিতরে যাইমু কিলা? অখন তো আমিও চিন্তা কররাম আব্বা। আচ্ছা বা, দেখি কেউরে দেখা যায় নি। আপনারা কে? কই যাইতা? লন্ডনি বাড়িত নি? ওবা, লন্ডনি গাড়িত না বাড়িত, পরে পাইবো নে। আগে আপনারার পরিচয় দেইন। ইয়া আল্লাহ রে বাবা, লন্ডনি যদি বাড়িত থাকইন তে ডাক মারি আন, লন্ডনি কইবা না আমরা কে? তাইন দিবা নে পরিচয়। বড় এক চামচ বেশি বুঝইন। আগে কইলাম আপনার পরিচয় দিতা, বাদে লন্ডনি দরকার অয় ডাক দিমু নে। সর্বনাশ। ইতা এই টাইমে কিতা লাগি আইলো? তুই তো বড় বেজালি বেটা। তুই বাড়ির কেয়ারটেকার, কেয়ারটেকারর লাখান থাক। আমরা অইলাম ই বাড়ির বড় কুটুম। ই বাড়ির হকল কুটুমরে আমি চিনি, বুঝছো নি? আপনে আমারে অত জ্ঞান দেইন এই, তর্ক করো। ও তো তাইন আইছইন। ও, ভাইসাব আইছো নি? দেখো চাইন, এরা আইয়া কয় যে আপনার কিতা আচ্ছা, বুঝছি, আমি বুঝলাম, আমি বুঝলাম, যা। যাবে। তার লগে তর্ক লাগাইলে। আর ই টাইমে কেন যাওয়া উচিত অইছে না। কিতা করতাম হে? আমার নাম্বার ব্লক লাগাই রাখি দিছো। ইয়া মাবুদ, মাইক লই বাবা রে, মাততো না নি, চিন্তার মাঝে তো ফালাই দিছো। ফুরির নাম্বারও ব্লক লাগাই দিছো, এরপরে ফোনো কথাবার্তা অর না। আব্বা, তোমারে আমি খালি কিচ্ছু কই না দেখিয়া। তুমি কিতা পাইছো, হে? আমার জীবন ইখান কিতা জীবন নায় নি? আমার লগে একটুকু যোগাযোগ রাখো না, কুনু কিছু রাখো না, কিতা লাগে? হে? তুমি দেশো আইছো ইখান আমারে জানাইছো নি? মোবাইলও ব্লক মারছি, মন থাকি ব্লক মারছি না তো, আব্বা। তুমি না, চিল্লাইতাম না কেনে, আব্বা, হে? সমস্যার মাঝে কইছো আছো। কিতা সমস্যার মাঝে আছি, ইখান না কইয়া তুমি দেশো আইছো। আল্লাহ মাবুদ, বুঝলাম না, উদয় গেলা কিতা লাগি? বড় বউয়ে লন্ডন তার পাইলিছে তো, লন্ডন থাকি আমারে ইখানো লইয়া আইছে, তোমারে ধরবার লাগি। ব্যাপারটা বুঝার চেষ্টা করো। আমি তো আইছি, আমার লগে লইয়া যাও। আও। আব্বা, ই পাগলামি করে না, আপনার ফুরিয়ে। কিতা পাগলামি করলাম, হে? আস্তে মাতো, আস্তে মাতো। আস্তে মাততাম পারতাম না, আস্তে মাততাম পারতাম না। ই একটা সপ্তাহ তুমি আমারে যে টেনশন দিছো, আমি আস্তে মাততাম আমি মরছি না আছি? আছি তো, মরছি না আছি? আমারে তো না কই, আমার লগে তো বেইমানি করছো, বেইমানি করছো তুমি। আর পরিস্থিতির শিকার রে বাবা। কিতা পরিস্থিতির শিকার? আব্বা, পরিস্থিতির শিকার। আচ্ছা গো মাই, চিল্লাইস না। ও বাবা, বিয়া শাদী যেহেতু অই গেছে, আজকে জানুক আর এক বছর বাদেও জানুক, বড় বেটিয়ে জানবো না নি? তে আমরা যখন আইছি, তে বড় বেটির সামনে আমরা লইয়া যাবো। তো ক্লিয়ার অই গেল। একটা আশায় তো ফুরি বিয়া দিছইন। আপনে চাইন না নি আপনার ফুরি লন্ডন যাইতো? ও বাবা, আমার ফুরি লন্ডন যাইতো করিয়াও তো তুমি বিয়াতি বেটা জানিয়া তোমার গেছে বিয়া দিছি। বুঝছি তো, তে যদি লন্ডন যাইতো আব্বা, তে আমার কথা মতো চলুকা। বুঝছো নি? আমার যে বউ অখন যদি জানে, তাই আইছে আর ধরা খাই আব্বা, তে আমারও লন্ডন যাওয়া অইতো নায়, আপনার ফুরির জীবন শেষ। ইয়াল্লা, ই কিতা কও? ও তো ওলা কই যাবো তো। আল্লাহ কেরাম, আশা করি বিয়া দুজন ফুরিরে লন্ডন যাইতো তো, ইনশাআল্লাহ লন্ডন যাইবো। আর যাউক গি অখন, আমি যোগাযোগ করবো আপনার লগে। আল্লাহ রে বাবা। আরে। কিতা কইতা চাও, কউক্কা, আব্বা কউক্কা। আমরা তো আইলাম না রে বাবা। ওই যে তুমি যোগাযোগ বন্ধ করিলিছো, এর লাগি টেনশন মাঝে পড়ি গেছি। সমস্যা নাকি? বুঝতে না সমস্যা। আমি বুঝতাম কিলাখান, আমার সমস্যার কথা কইছলায় নি? আপনার ফুরি চিল্লাই, এখন মাথা গরম করাইও না, এখন আমার কথা শুনো। কিতা ঝামেলা অইবো বাদে। তুমি যেতা যেতা খাইতে বালা পাও না নি, আমি তোমার লাগি রানছি। আচ্ছা, ঠিক আছে, আচ্ছা, আল্লাহ মাবুদ, যাও, ঠিক আছে, যত আমার তৌফিক আমার সাহায্য করমু, তৌফিক আমার সাহায্য করমু। যাও গো বোন, যাও, যাও, যাও গো বোন, যাও, যাও। ইয়া, ইটা কইতাই খবর পায় তারা, গতবারও এটা কারা? না, ওই বেচারার ফুরি বিয়া দিত। হুনছে ওই বাসাত লন্ডনে আইছে, কে বউ লইয়া, আমি কইছি, আমিও লন্ডনে। ও যে। তুই কস বিয়া দিত করিয়া আনছে। আমার কাছে তো দেখিয়া লাগছে এগুর বিয়া অই গেছে। না, বিয়া একবার অইছে, পয়লা বিয়া একবার অইছে। ও জামাইর লগে মনে হয় ছাড়াছাড়ি অই গেছে আর কি। আল্লাহ সাহায্য করমু নে, সমস্যা নাই। তুই চিনস নি? আমি কই থাকি চিনতাম পয়সা? ও, আমি তো ও যে রইতা বান্ধিতে আছলাম। ও পয়লা দেখছো? ও পয়লা দেখছি। তো আমি বুঝলাম না, পয়লা দেখছো তো আবার তোর লাগি ইগুত কিতা? ইগু তো টিফিন। তারা আনছে না নি? তারা আনছে। ওখানেও কইরাম, তারা টিফিন আনলো তোর লাগি, আবার তুই কস পয়লা দেখাইছিস। কেনে, কিতা ইগু? ও টিফিনও কিতার পয়সা? কিতা, আমি কিতা কইতাম তোরে দিয়া গেল? টিফিনটা কেনে আমারে দিয়া গেল ভাইসাব? ইখান তো উচিত করছে না ইতাইন তে। আজকে বিকালে কোন ডাক্তার, মাথার ব্রেইনর কোন ডাক্তার দেখানো যাইব? স্টেডিয়াম। দেখ, আমার লগে উল্টা পাল্টা মাতিস না। হুন, টিফিনে কিতা দিছে, কিতা না, যদি চিনস না, তে তুই ইগু আতো লইলে কেনে? রেজাউল করিম সাব কিতা হাছু মরি গেছে নি ভাইসাব? ওখান তো আপনে আমারে কইবার নি। ওখান তো লইয়া দিল। বাবা, ওখান না নি, ওখান আমি পাগল অই যাইমু, আমি পাগল অই যাইমু। দুই ভাই লগে দেখাইলু না ভাইসাব। আপনার মাথার সমস্যা কইরা নি? এক লগে দেখাইলু নে। সুমিরও সমস্যা, ভাবিরও সমস্যা, কিন্তু মাঝে মাঝে তর্ক করইন দেখুন। আসলে আর পারলাম না, আর আমি নিতাম পারার কথা, পারার কথা নায় ভাইসাব, ওকা। আরে বাহ। জি? তুই এরা চিনস না? আল্লাহ ভাইসাব, জীবনে দেখছি না ভাইসাব। তুই জীবনে দেখছস না, তে তোরে একটা টিফিন কে দিয়া গেল, তুই ইখানে ইগু আতো লইলে। ইটা মায়ায় দিছে ভাইসাব। মায়ায় দিছে। এখন যদি এগুর মাঝে বম থাকে? না, ইটা কিছু থাকতো না ভাইসাব, ওকা। তুই জানোস কিলা ইটা কিছু থাকতো না? জি? ওই, থাকতো পারে তো, কিতা কইলা থাকতো পারে? যদি বোমা টোমা থাকে? ওই রে বাবা, থাকতো পারে, থাকতো পারে। জোর, বাইরে ড্যামেজ করিলউকা। আমি তো ড্যামেজ করলাম, ঠিক আছে, ওগুলো আমিও কইলাম ফালাই দিয়ে নিয়ে। ওই না, ফালাউকা, ফালাউকা। কওয়া যায় না, বোমা ওমা থাকতো পারে। যদি রে তরকারি করে, আহ, গরম। তা গেরাম তো বারো, ভাইসাব। তুই কিতা কথা কইলে, এটা গিলতে? না, দেখতে হইলে, আপনি দেখতে চাইলে। খবরদার, খবরদার, কুলাকুলি নাই। বুঝছি। এক নম্বর অইলো কি, যদি বোমা থাকে, কুলার লগে লগে ফাটবো। ফাটবো রে ভাইসাব। যদি খানির কিচ্ছু থাকে, ইটা তোমার খাওয়া উচিত নায়। আরে, ইখানো খাওয়া উচিত নায়। বিষ টিষ মিশাইয়া দিলাইবো, মারাইলাইতো করি দুশমনি করিয়া। না ভাইসাব, ইখান করতো না ভাইসাব। ভাইসাব, ভাইসাব, ইখান করতো না। ইখান বিষ। আমি বুঝলাম না, তোর অত কনফিডেন্স কেনে যে ইখান করতো নায়? করি তো পারে। ফালাই দিবা, করি তো পারে ভাইসাব। যা, ভিতরে যা, আমি ফালাই যাই, যাও। ভাইসাব, ইটা গেরান বালা, ফালাই দুকা, আপনি ফালাই দুকা। তো উল্টা পাল্টা ইটা আমি কিচ্ছু বুঝলাম না। ফালাই দুকা আপনি, আমি কইলাম তো। ভাই, ভাইসাব, টিফিনটা ফালাই না যে, গরিব মানুষ। আরবার আমারে একটাই দে, একটা। ওই একটু জানো শান্তি মিললো গো মাই। বেটাতে একটা আশ্বাস দিছে, দুই দিন আগে হোক আর পরে হোক, তোরে তো নিবো। আসসালামু আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। কে আপনি? লালু সাব, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। শরীর খান ভালা আছে নি আপনার? শরীর তো ভালা আছে রে বাবা। জি, ভাবি চিনছইন না নি? না, তো চিনলাম না ঠিক। আমি লিমার জামাই। লিমা? লিমা কে? আমার বউ, আমার বউর নাম লিমা। ও বাবা রে, তুমারে আমরা চিনলাম না। ও তুমার বউর নাম লিমা, তুমার বউরে আমরা কিলা চিনি? ও, পরিচয় তো অইছে না, আমার বউর পরিচয় তো অইছে না। ভাবি মিস অই গেছে, মিস অই গেছে। দেখউক্কা ভাবি, আপনে এমন এক সংসারো গেলা, এমন এক পরিবারর লগে কুটুমিতা খেশি করলা, আপনার নন্দর নামও আপনে জানইন না। নন্দর নাম মানে? আপনার নন্দর নাম তো লিমা। আপনার যে ননদ, যে লন্ডনির গেছে আপনার বিয়া অইছে, তেরা মিয়া লন্ডনি। তান বইনর নাম অইলো গিয়া লিমা, আমার ওয়াইফ, আমার বউ। ইয়া ডাকাতি আব্বা। বা, ডরাইন না যে, ডরাইবার কুন্তা নাই। আপনারা যে টিফিনো করি খানি উনি লইয়া গেছলা লন্ডনির লাগি। জি। গিয়া তো লন্ডনির লগে গেইটর সামনে মাত করতে অইছে, আমি সবটা গেইটর আড়াল তনে দেখছি, হুনছি, বুঝছইন নি? ইনো ডরাইবার কুন্তা নাই, আপনে লন্ডন যাইতা তো, যাওয়াত আমি সহযোগিতা করমু। আচ্ছা, দুলাভাই বউক্কা। আপনে আমার সম্বন্ধিকর বউ, বইয়া অইতো না। তাইলে আগে সমাধান যাই, একটা মাতর সমাধানো যাই। আপনে আমার সম্বন্ধিকর গেছে বিয়া বইছইন, আশা কইরা লন্ডন যাইতা। জি। আমি সহযোগিতা করমু আপনারে লন্ডন যাওয়াত, যতটুকু করা লাগে। কিলা? কিলা আবার? আমি আইছি দেখউক্কা কিতা করি। আমি আইছি আপনারে লগে লইয়া যাইমু। গিয়া আগে আপনার অধিকার প্রতিষ্ঠা করিয়া দিমু। আগে আপনার অধিকার আদায় করবা। এর বাদে তো আপনে তান লগে সমান তালে। দুইওজন লন্ডন, বড় বউ, হুরু বউ, দুইওজন। হাছা নি, তাইন আমারে লগে লইয়া যাইবা নি লন্ডন? ও কিতা কইন ভাবি, আপনে কিতা বিয়া করলি? আপনারে লগে লইয়া যাইতে তাইন বাধ্য। বাধ্য করিয়া ছাড়মু আমি। আমার নাম অইলো ছোট মিয়া। না, আমার তো পরিচয় দিছি না, অরিজিনাল পরিচয় দিছি না। ব্যবসা করি, দোকানদারি করি, আর গাঁওত পলিটিক্স করি। আমরা গাঁওত কুনু বিচার অইলে আমারে নেইন, আমি বুদ্ধি দেওয়ার লাগি। বুঝছইন নি? বড় বড় বিচারি অকলর লগে লগে থাকি আমি। আচ্ছা রে বাবা। জি। দামান্দে কিতা কইন হুনছস নি? দামান্দর কুনু সমস্যা। বাদে গেলে ওই, ওই। না, না, দুলাভাই, আমরা তো অখন যাইতাম পারতাম না। বাউতাবাজি। আপনারারে ধামাচাপা দিছে। ইতা হুনাইতা না, নীরবে রাখতা, লুকাইয়া রাখতা, তাইন অনো আইবা, আপনারে লন্ডন নিবা, তা কইছো। ওই, ওই। ইতা তাইন কইয়া ধামাচাপা দিছো। আপনারে বিয়া করছইন, আইজ জানলেও পরিবারে জানলা, 6 মাস বাদেও তো পরিবারে জানলা না নি। জি। তে 2 দিন আগে জানা বালা নায় নি, কউক্কা চাইন ভাবি। ও বাবা, বেটা একটু সমস্যাত আছইন, আমরারে কইছইন পরবর্তীতে যোগাযোগ করবা। তা লইছাও, আমার আপন ভাইরা, ইয়ো, সরি, আমার আপন সম্বন্ধিক। আমি তানরে বালা রকম চিনি, আপনারার তনে বেশি চিনি। অউ দিন আপনারা নাম্বার টাম্বার ব্লক মারছইন, ইতা তো আমি মাত হুনছি গেইটর মুখো যে আপনারা মাতরা। এখন যুদি যাইনগি তাইন, কাইল বাদে পরশু দিন যুদি লন্ডন যাইনগি, গিয়া ফোন টোন বন্ধ করিলেন, আপনারা পাইবা নি তুকাইয়া? না, না, ইখানও তো ঠিক কথা। ও আব্বা, তাইন যুদি লন্ডন যাইনগি আমারে ফালাইয়া থইয়া, আর যুদি আমার যোগাযোগ, খোঁজ খবর না লইন? কিতা করতাম অখন? যাইগি, দুলাভাইয়ে তো আমরার বালার লাগিউ কইরা। তুই কইরে নি যাইতাম? অয়, অয়, দুলাভাই, আমি যাইমু। ভাবি, আপনে খুব বুদ্ধিমান, আপনে পারবা লন্ডনির কইলজা খাইতা। জি, দুলাভাই, কিতা কইলা? না, কইছি আপনে লন্ডনির পরিবারও খাইয়া বাঁচতা পারবা, খাইতা পারবা। আইতা না, ইনশাল্লাহ ঠিকই থাকবা, কামড় খাইয়া ঠিকই থাকবা। কিছু বেটিন আছে না, দুই নম্বর বউ অকল। গিয়া সংসারো উঠুন, উঠেও ঠিক করি আইও। না, আপনে আইতা না, আপনে পারবা। কামড় খাইয়া থাকতা। সংসার করার ইচ্ছা, আমি কেনে আইতাম? ইয়াল্লা রে বাবা, চলো যাইতাম, জেনে হিনো। হিনো গিয়া যদি বাদে কুনু সমস্যা অয়। ইয়াল্লা, আব্বা, আর মাতিও না, দুলাভাই আছে। আমি আছি না নি? ইয়া কত বেটা আছইন নি, একটা ফুলর টুকরা দিতা আপনারারে? ওই, ওই। চাউন করতা পারতা না, আমার মুখর আগেদি মাততা পারতা না, মুখ। আমার মুখ বড় অইলে আপনে গুল্লি, সুলফি। দেখো রে বাবা। লাগাও, আমি কেন খানা হানা কইছি, খানা হানা কইছি। আগো বাবা, আপনার ব্যাগ আমি লই নি। না, দুলাভাই। আও, লই যাও। তালা মারি দিও। আও, আও। ইয়া আল্লাহ, আম্মা, তুমি কেনে অত টেনশন কররায় গো? ইনো টেনশনর কিতা আছে? আমি বেজাল কেনে করতাম? আমি আইছি, আমার আর সন্দেহ লাগছে। যদি দেখি আমার সন্দেহ ঠিক, তানরে আমি তালাক দিয়া আমি আমার লন্ডন বেক অই যাইমু। তার লগে আমার আর কুনু সম্পর্ক থাকতো না। যদি দেখি আমার সন্দেহ ভুল, ঠিক আছে, দেশো আইছি, তার লগে ফাঁকাইয়া উকাইয়া বাদে আবার যাইমুগি লন্ডন। শেষ, কুনু ঝামেলা দরকার নাই, ঝামেলা অইতো কেনে, তুমি টেনশন কেনে কররায়? তুমি রিল্যাক্স থাকো, তুমি টেনশন করিয়া তুমার শরীর খারাপ করিও না গো মাই। তুমার দামান আর কই গো, আছইন, তানর খালি মাথা কাম করে না, মাথায় কাম করে না, ইতা বঙ্গি ধরইন, বঙ্গি। কিতা কও গো, আমার প্রেশারে কেনে মাথায় কাম করতো না, ইতা বঙ্গি ধরইন, ইতা নাটকবাজ অই গেছইন তো। দেশো আইয়া তাইন যে নাটক শিখছইন, তুমারে আমি কিতা কইতাম। ও, ইয়াল্লা গো, ফোনে মাতরায় নি? আচ্ছা আম্মা, আমি তুমারে বাদে কল দিয়ার, আমার ও যা লাগছে। আচ্ছা, ওকে। আম্মার লগে মাতরাম, ভাবি। বইন গো, তুমি যে জিনিসটা টার্গেট করছিলা গো বইন, অউ জিনিসও সত্য। কিতা গো ভাবি? কিতা কইরায়? আমি কুনতা বুঝরাম না। আমার টার্গেট সত্য মানে তুমি কিতা কুনু ক্লু পাইছো না কিতা? ক্লু পাইছি মানে কিতা গো বইন? ক্লু তো ঘরো আইছে। ভাবি, ইতা কিতা মাতরায়? আমি তো তুমার মাতর আগাগড়ি কুনতা বুঝরাম না। বুঝাইয়া কও। বইন গো, তুমি তো দায়িত্ব দিছলায় নানি দুলাভাইরে। ওই, ওই। দুলাভাইয়ে একবারে জ্বর উগলাইয়া বাড়িত লইয়া আইছইন। মানে? মানে কিতা? অউ বেটি আর বেটির বাপরে লইয়া দুলাভাই আমরার বাড়িত আইছইন। কোন বেটি গো? যে বেটিরে ভাইয়ে বিয়া করছইন, তুমার জামাইয়ে বিয়া করছইন যে বেটিরে। তার মানে আমি যেটা সন্দেহ করছি ওটা হাছা? ওই তো হাছা, এর লাগি তো জানো নি, তুমার জামাইরে কিছু জিকাইলে মাতাইলে যে জিনিসর উত্তর দিতা পারইন না, এই সময় কইন কিতা জানো নি, কইন তার মাথায় কাম করে না, ওখানে নাতে নাতে প্রমাণ পাইলাম আমরা। দেখছো নি ভাবি, আমি বারবার কইছলাম, মানুষটা বিয়া করছইন আমার দিলে বাড়িয়া। তুমি তো খালি আমারে কইরায় আমি ভুল বুঝরাম, আমি সন্দেহ কররাম, দেখছো নি আমার সন্দেহ কিলা ফলছে। ওই গো বইন, আমরা তো কল্পনা করতে পারলাম না তাইন যে ই কাম করবা। কোন কারণে ই কামটা তাইন করলা গো ভাবি? আমার মাঝে কিতার কমতি আছলো? কোন খুদর কারণে তাইন বিয়া আর ওখান করলা? আমরা তো বিশ্বাস করতে পারলাম না, তার মাথাত কোন ভূত হামাইছে, তাইন ই কাম কেনে করলা? ভাবি, ই ক্যারেক্টারলেস বেটার লগে তো আমি আর এক মুহূর্ত সংসার করতাম না। আমি আবার লন্ডন বেক অই যাইমু, আমি তানরে তালাক দিমু। আচ্ছা, আচ্ছা, হুনো, ড্রয়িং রুমো তুমার বড় ভাইয়ে ডাকরা, কুনু মাত আছে। আমি আর গিয়া কিতা করতাম, কিতা মাততাম আমি তারার লগে? ইতা কিতা মাতো তুমি? কিচ্ছু মাততায় না, তুমি যাও, আগে যাও, গেলে বুঝবায় নি কিতা মাততায়, কিতা মাততায় না। তাবিজ সাব, জি ভাই। চিন্তা করইন না যে, আইয়া পানিত পড়ছইন না, বুঝছইন নি? ইখান আপনার পারিবারিক, আপনার বল ভরসা আছে। আমার বড় সম্বন্ধিকর মাত কথায় কিতা বুঝলাম। খুব গরম মানুষ, খুব জেদরাই, খুব জাত বেল, খুব জাত বেল ব্যক্তি, বুঝছইন? ইয়া লন্ডনিরে গিয়া খানো আস না আমার লগে। কিতা লাগে? আরে, হউ যে একদম নতুন করে বিয়া খেয়াল করতে। ইয়া, ভাই সাব, ইটা না। হ্যাঁ? আমি বুঝলাম না। তুমার দাদা কইলো না নি, আমি দেখা করবো তোমার লগে। যা। হলো বাবা। ভাই সাব, লন্ডন ভাই সাব, বউক্কা। আর আমি দামা চাপা দিয়া আমি এরা সাহায্য লাগাইছি না তো। জি না, জি না, ইটা চলে না। বস না। ইটা বুঝি গেছে তারা। বুঝলাম না ভাই সাব, আপনে খালি খোলা দিতাম না। আমি করাম না তো। আমি করাম, ইটা তো তারা কররা। হুরুবা বিয়া, তার হিসাবে তারা। জি না, ভাই সাব। জি। আমি আইছি না। ভাবি টাকা আনছো, আপনে যা লন্ডন নিতা নায়, আপনে যে একটা দামা চাপা দিরা। বুঝছইন? তারা টাকা পাইয়া ওইটা নইয়া। মাত কথা মাত। এই। জি। তুই যে বিয়া করছস, ইখান তুই গোপন রাখবি তুই। ওই যে মানষে কয় না নি, গুমো হেঙ্গা দেওয়া, তুই তো আমারে গুমো হেঙ্গা দিলাইছস। 3 মাস আগে আইলে কুনবায় কিতা করলে আমরা লিমও পাইলাম না। বুঝলাম না, কিতা? ওই মাথা খারাপ অইছে, আর কিছু নেই। ঠিক অইছে নি মাথা? আর সাইড টাকা দরকার অইছে। দূর হ ভাই, হরো। ঠিক অইছে নি মাথা? কই, দেখি কোন রূপসী লাগি, কোন রূপসী লাগি তাইন ইতা করছইন? হে ঘুরে বিয়া। লাল অই গেছে, ও সোনার মাই গো মাই, ও নি রূপ নি আব্বা, হি? কি বেজনির লাখান মাত কথা। অউ নি লন্ডনির বউ? আস্তে মাত বেটি, নময় মরি যাইবো, তারা মাত মানে। এরে হুনো, তুমার মুখটা বন্ধ করো চাই। ইটা কি জাত মাত মাতো, হি? ও মুরব্বি একজন লগে লইয়া আইছো। তুমার তানর আসলে কিতা তুমি তাইন আমি কিচ্ছু বুঝিয়া পাইরাম না। খালি লন্ডনি দেখলায়, ইগু বিয়াতি না বিয়াতি, জোয়ান না বুড়া, কিচ্ছু দেখলায় না। ফট করি রাজি অইগেলায়। ভাইসাব, গরিব ছোট লোক অকলর ওই এক সমস্যা। ওই এক সমস্যা, যেমনে খালি তারা হুনিলায় লন্ডনি, ইগু বুড়া অউক, জোয়ান অউক, এরপর বিয়াতি অউক, চাইর বাইচ্চার বাপ অউক, ইতা তারা তুকাইতো না। তারা কিলা খালি বিয়া বইয়া গোস্ত, নিজরে গোছাইতো অউ চিন্তা করে, ছোট লোক অকল। ঠিক আছে, সুমি, তুমি মাতিও না। ভাইসাব, আমি মাতামাতি কিতা করতাম? আমি দেশো আইয়া আপনারা সবরে আমি বুঝাইয়া কইলাম যে এই মানুষটা দ্বিতীয় বিয়া করছইন, দ্বিতীয় বিয়া করছইন, আপনারা কেউ বিশ্বাস করতা চাইলা না। হি? কেনে আমি কিতা মিছা মাতছিলাম? এখন তো দেখা প্রুফ অইছে তো আমি হাছা মাতছি না মিছা মাতছি। যদি আমার লিমা আফার জামাই হেল্প না করতো, তো আমি এই সত্যটা বার করতাম পারলাম না। কে হেল্প করছে? আমি নিজাম। দুলাভাই হেল্প ইয়া বাবা, সেই ইয়া বাবা। ছি। বাবা রে। এই, চুপ। কিতা বাবা রে? কিতা বাবা রে? ভাইসাব। এই যে কাম করছে, ঠিকও করছে। জি। ভাইসাব, জানিয়া রাখউক্কা। তাইন যদি অউ ফুরিরে, অউ বেটিরে যদি তাইন সংসার করইন না নি, আমি তান লগে সংসার করতাম না, আমি তারে ডিভোর্স দিমু। আচ্ছা, সুমি, মাতিও না তুমি। আমি তারে আসলে আমার ইচ্ছা অর যদি তোরে বাড়ি আইয়া করে। ক্যারেক্টারলেস। বিয়া এখান করলে, এখান লুকানির দরকারটা কিতা? আর বঙ্গি ধরলে কিতা, তোর মাথা, আমরারও মাথা খারাপ করি দিবি। তুই খেলে? জি, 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 ভাইসাব, আস্তা এলাকা। ভাইসাব, মাতরা, ভাইসাব, আস্তা এলাকা, ভাইসাব, মাতরা। লন্ডনির মাথা ঠিক না। লন্ডনির মাথা নষ্ট। আস্তা এলাকা মাইনষে করা যা। মাথা কাম করে না। মাথা কাম তো কথাই করতো না, মিয়া, যে কাম করছো তুমি। হুনউক্কা, তাইন কইছইন তাইন তানর জামাইরে ডিভোর্স দিবা। দিলাউক্কা, সমস্যা নাই, কিন্তু আমি আমার জামাই ছাড়তাম না। জি অয়। আর কেউ যদি জোর জবরদস্তি করে, দরকার লাগে আমরা থানাত যাইমু। তাহলে অইছে, ভালা অইবো, ভালা অইবো। আমি সাক্ষী আছি, আমি সাক্ষী থাকমু। ভাবি কইছলাম যে আপনার অধিকার ফিরাইয়া দিমু। আপনার অধিকার আপনে আমার লগে থাকবা দুলাভাই। প্রতিষ্ঠা অইবো। স্ট্রেঞ্জ, দুলাভাই, আপনার প্রবলেম কিতা? আপনে দেখি দুইও পক্ষ অইয়া মাতরা, বিষয়টা কিতা আমি তো কুন্তা বুঝলাম না। এখনো তুমি বুঝছো না নি? ফাতার বান্দর তো বিচারা। লিমার জামাইর কথা কইরাম ভাইসাব। চুরে কয় চুরি করো, গিরস্ত তুই চুপ কর, চুপ কর। তুমি কম মাতো, বেইজ্জত। ভাইসাবে যেটা করছইন, ঠিকও করছইন। জি ভাই। সুমি, হুনো গো, তুমারে আমি ফোন। জি, ভাইসাব। বিয়াটা যখন করিলিছি, আমার মনে হয় ইগুলো ইয়া অত বেশি ঘাটাঘাটির দরকার না। ঘাটাঘাটি করলে ভাইসাব, আস্তা দুনিয়া জানাজানি অইবো, পত্রিকাত যাইবো, এরা মামলা। আপনি শাট আপ। আপনারা তো বন্ধ করো। আচ্ছা, আচ্ছা, বন্ধ করবো। আমি কই কথাটা তোমার, আমি জিনিসটা বুঝিও, বুঝছো? আসলে ঘাটাঘাটি করলে ঠিকও কইছইন ভাইসাবে যে দুনিয়ার মানষে জানবো, ইটা জানানি তো উচিত না, ঠিক না? তারা হুজুর রে, বলাই দিব। কখন? আচ্ছা, একটা মিনিট। তারা জাহান্নামে যাবে। আমি তারা একটু কই আর কি। তারা কই জিনিসটা। জিনিসটা তো খারাপ অইছে, আমিও বুঝলাম। আমি যে কেউর পক্ষে মাতরাম বা বিপক্ষে মাতরাম, তাও না। জি। একটা ঘটনা ঘটি গেছে, অখন ইগুরে মানিয়া নেওয়া ছাড়া কুনু উপায় আমি দেখলাম না। আর দোষ তো তুমারও আছে। আমার দোষ অইছে? তুমারও দোষ আছে, দোষ আছে কুনানো। আমরা কিছু কিছু লন্ডনি আছইন, সব তো অবশ্যই নায়, কয়েকজন। এরা কিতা করে, অউলান একলা একলা আয় দেশো, আর বিয়া করিয়া যায়, তারা খাইছলত ইটা, বুঝছো নি? অখন তুমার দোষ অইলো কেন? তুমি যদি বুঝছো যে তুমার জামাইর ইটা একটু একটু দোষ আছে, তে তুমি একলা ছাড়লায় কেনে? ওই যে 3 মাস আগে আইলা কেনে? তুমি তো লগে আইতায় পারো, পারো না নি? ইটা আমার ভুল অইছে ভাইসাব, আমি তারে বিলিভ করছিলাম, আমি তো জানতাম না তাইন অত হর ক্যারেক্টারলেস। কিন্তু তুমি যে এই ভুলটা করছো, এখন তো ইগুরে শুধরাইবার একটা উপায় তুমি মানিয়া নিতায়। জি। বুঝছো নি? আর নাইলে ওই যে তালই সাবে কইরা, যদিও ইটা কওয়া আপনার উচিত অইছে না, ইটা আপনে থানাত যাইবা গিয়া ওটা। অত আগে তো আপনে, আমরা তো এখনো ডিসিশন নিছি না যে বাদ দিলে। জি। এখানে আপনার কওয়াটা উচিত অইছে না। ঠিক আছে। তো দেখা তো, তুমি তো বুঝরায়, হেভি একটা ঝামেলা। ভাবি। অখন কও তুমি কিতা করতাম? মারাত্মক ভুল করছো। ওই সময় যদি আপনে লগে আইতা না, তে আইজ আইয়া ভাইসাবে ই বিয়া ইটা করিয়া না, আর মাথায় কাম করের না কইয়া না, মানষে দামাচাকা দিতা পারি না। আমরা তো সকলে উল্টা কই কিতা লন্ডনির মাথায় কাম করের। ওই, ওই।